কিতা রে মদরিছ? কই আইলাম? টেনশনিদের কায়দা ছাড়ে না। বেটা সভাপতি অইছে করি, বুঝছস নি, আইতো করি কর না। বউত, আইবে। এ মদরিছ, হ্যাঁ? টেকা কই? টেকা তো আনছি। কই টেকা কই দেখি? আল্লাহ মাবুদ, অউ দেখো টেকা। খালি কুচুর কুচুর করের, কিন্তু এই পড়াইছিল রইছত তুমি। ও হুনো চাইন বা সোনা মা, তুমার লাগি টেকা 8000 আনছি বাটিয়া, বুঝছো নি, বুট লইতাম করি। অউ তসিরে দিছি 1000, ইন্তাজ আর জোরে দিছি, মফিজ আলীরে দিছি দুই দুই 4000, আরো দিছি 3000 আরো গুলি। আর তুমি কইরা হরাই নিছি। ধরো, গনিয়া দেখো, গনিয়া দেখো। বলতাম তো, ইতারে তুই 1000 করি দিছস, আর আমারে কইরা তুই বা ধরো, অখন আইবো বেটা, অখন গোনা টাইম আছে। দেখি রে বা, তার বাদে না, না, মাতিও না। দেরি অই গেল রে বা, ফোনে আর অখনো মাতো আছলাম, বুঝছো নি? ওই, ওই, আরে খালি মাতো থাকবায় রে বা। ই যে চেয়ারো তুমি বইছো, ই চেয়ারো বইয়া একটু কায়দা কানুন করতায়। ই চেয়ার হাতে তো আমারে বওয়াই যায় না। ই চেয়ারো তুমারে বওয়াইবা কিলা? লাগা চেয়ারো তুমারে বওয়াইতা, অউ মাত মাতো। ওই, ওই, তুই মাত রে বউ। কইছলাম তো, ও কিতা রাখউক্কা। কিতা? লইয়া দেখউক্কা একটু। কিতা বা, কইলে তো। কিতা? বেশি না, 50,000 টেকা। আপনে হুনছি খুব মাছ প্রিয় মানুষ, মিল বাজারো যাইন। আমরা তো জানি না আপনার কি জাত মাছ পছন্দ অয় না অয়। এটা বড় দেখি একটা মাছ আনিয়া খাইলিবা। খাইলিবা। ও মদরিছ আলী, ই যে 50,000 টেকা দিলাইলায় আমারে মাছ খাওয়ার লাগি। আচ্ছা, কও চাইন, বিষয়টা কিতা, ওইটা হুনি তো। বিষয় তেমন কুন্তা না, আমরা দিতাম পারি না নি মাছ একটার পয়সা। ওই, ওই, সামান্য 50,000 টেকা, ইতার লাগি বুরু মিয়ার কুন্তা নাই। ও মদরিছ, আসল কথা কস না। আসল আর কইতাম নি। ক, ক। আমি কইতাম নি। ক, ক। আচ্ছা, কইরাম, আপনে যেহেতু মসজিদ কমিটির সভাপতি, অবশ্য আপনার একটা পাওয়ার আছে। ধরউক্কা যদি মতল্লির কুনু ইলেকশন অয়, তাইলে তো নির্বাচন কমিশন আপনে থাকবা। ইখান কিতা আমি মিছা কইছি নি, কউক্কা চাই? ও, কান্তা, কান্তা। ও, 50,000 টেকা দি মাছ চাইতা, মাছ। আচ্ছা, হুনো, ইলেকশন অউক আর সিলেকশন অউক, একটা তো অইবই। কিন্তু তুমরা আমারে পয়সা দিরায় কেনে? আমি কিতা করতাম, কও চাইন? আমজাদ ভাই, আমি তো মসজিদর মতল্লি অইতাম চাই, কিন্তু আমার যমজ ভাই অউ কটাই মিয়া, বুঝছো না নি, বেড়াছেড়া করের, বুঝছো না নি?